여기 공간이 조금 넓었으면은 칼 돌리고 이런 것도 보여줘. 얼마 전에 연습했어. 오. 칼 돌리는 거. 여기 천장에 닿을 것 같은데. 이렇게 돌려가지고 이렇게 하는 건데 아무튼 그런 게 있습니다. 여기는 천장이 좁아가지고. 지금 그냥 요만으로도 지금 계속 붙이고 있어. 얼굴 괜찮다. 잠깐만요. 볼게요. 이렇게 하면은 오, 화면이 확인이 되는구나.